제작진 제보인데요. 장원영 씨가 첫 대결 끝나고 네. 본인이 먹다가 남은 요리들을 네. 다 대기실로 가져갔답니다. 오. 대기실로 음식을 싸간 게스트는 최초입니다. 진짜야. 네. 웬일이야. 아, 너무 맛있었는데 아까 말하느라 제대로 진짜 못 다 먹었네. 남겨가지고 예. 가져가서 셰프님 거랑 셰프님 거 다 다시 맛봤어요. 더 먹고 싶은 마음이 네. 있었군요. 네. 착하다. 야.